เย็นๆ เดี๋ยวเก็บฉากก่อน เฮ้ย ขอยอมรับ คนบ่ได้นี่ เอาเลย ไปรอดจักหน่อยครับ ปกติคันบ่รอเนี่ย บ่ออกมาหน้าห้างเลยนี่ ขอโทษนะจ๊ะ ขอโทษนะจ๊ะ เป็นกำลังใจให้หน่อยนะครับ นี่แหละ ในแต่ละวันที่ต้องเจอ เป็นไงกับเบิร์ดกับพี่น้อง วันนี้พี่น้องแฟนคลับได้มาเห็นทุกอย่างอีหลีนะครับ เห็นทั้งความสวยงาม เห็นทั้งการเอาตัวรอด การแก้ปัญหานะฮะ มื้อนี้พี่น้องมาด้วยความฮักนะครับ ได้มาเห็น เอาฉากลงแล้วครับ ฝนก็ตกลงมาแฮงกะสิได้ยินดอกพี่น้องครับ เดี๋ยวต้องรอดูสถานการณ์ก่อนเนาะพี่น้อง หวังว่าพี่น้องคงจะเข้าใจนะครับ เห็นใจกัน ภาวนาซอยกันครับ บ่ให้ฝนตก มื้อนี้บ่ให้ลง เบิดแล้ว ส่ำนี้ พอส่ำนี้นะครับ นอกจากว่าใส่ดอก บ่ใส่ฉากนะครับ ขอบอกแบบนี้เลย บางไอ้หัวหน้า อาจารย์นักดนตรีก็ยังบอกได้ก่อน โอ้ ออกมา ให้ไอ้คอนบอย ขอบคุณพี่ชายนะครับ จากบ้าน AB หมู่ 12 อันนี้กำลังใจให้ไอ้คอนบอยจักบาทเนี่ย 600 บาท ขอบคุณพี่ชายนะครับ มีผู้ใดสิตื่มค่าเอ็มร้อยคอนบอยบ่ โอ้ย ขอบคุณพี่ชายสุดหล่อนะครับ จากบ้าน AB หมู่ 12 ในกองหมู่ 12 เท่านั้นนะครับ นี่ตื่มมาอีกแล้ว 100 บาท เป็น 700 แล้ว 800 ขอบคุณครับ ขอบคุณครับ ขอบคุณนะครับ บ่เศร้า บ่เศร้า บ่เศร้าครับ AB ไม่มีหมู่ เพิ่มมาอีก 100 บาท เอาอนุโมทนาบุญนำพี่น้องมากินมา ขอบคุณครับ ขอบคุณครับ ขอบคุณนะครับ ขอบคุณพี่สาวคนสวยครับ ปั๊บพระเจ้าคือผู้งามแท้ จับมือ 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 มา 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 กำลังใจให้ไอ้คอนบอยครับ ครับ พี่นิรันดร์นะครับ ขอบคุณครับ มาอีก มาอีก มาทั้งพี่ โอ้ กำลังใจให้ไอ้คอนบอย พี่น้องเห็นทั้งเบื้องหน้าเบื้องหลัง นี่หยังล่ะเนี่ย ฝากน้ำให้คอนบอยพร้อม น้ำบักลำไย ขอบคุณครับ AB หมู่ 9 พี่สาว AB หมู่ 9 ฮะ ขอบคุณครับ พี่น้องครับ นี่แหละน้ำใจของแฟนคลับหมอลำใจเกินร้อย นี่หัวหน้าสถานขึ้นข่อยก็เนี่ยคือนั่นกำได้อ่อนอยู่นี่ ให้พิธีกรไปนี่ พิธีกรจะให้ไอ้คอนบอยใส่กันเด้อ ขอบคุณนะครับ ขอบคุณคุณแม่นะครับ กำลังใจให้ไอ้คอนบอยนะครับ ช่วงนี้เขาเอาฉากลงสะก่อน ขอให้พี่น้องดีมานอนเด้อนะครับ ผู้ใดมาแล้ว เบิ่งลูกเบิ่งหลานเบิ่งแยงกัน ฮักแพงแบ่งปันครับ น้ำ เอา น้ำบักลำไยไอ้คอนบอย เอาไปให้เราเนี่ย ของผู้ใดเนี่ย 100 เนี่ย โอ้ ของพี่พีนะครับ ให้กำลังใจไอ้คอนบอย ของพวกแม่นได้หลายบาทแบบนี้พี่น้องครับ มีผู้ใดสิตื่มบ่ เดี๋ยวนับเบิ่งก่อน มีอีกครับ พี่กับมีอีก ขอบคุณครับ ขอบคุณครับ นี่แหละน้ำใจ ป้าด เทิงผู้งาม เทิงใจดี เดี๋ยวนับเบิ่งสะก่อน เดี๋ยวพ่อพันหาให้ได้ดีเนาะ โอ้ ได้ 1,000 กว่าบาทแล้วพี่น้องครับ ปรบมือสวดๆ นี่ กำลังใจจากพี่น้องแฟนคลับหมอลำใจเกินร้อย เห็นความยากความง่ายนะครับ เดี๋ยวโตนกันตัวพี่น้องครับ ไอ้คอนบอยเอาเฮ็ดงานตากแดด ยามมื้อคืน แทนที่สิได้นอนเวลานี้ก็บ่ได้นอนจังซี่ล่ะ ฝนตกลงมาแล้วก็ได้มาเอาฉากลงนำเฮา เดี๋ยวโตนกันครับ บ่เซาเด้อพี่น้อง บ่เลิกครับ จังใดก็คุ้มเล่นคือเก่านะครับ ขอบคุณทีมงานกรุงเทพบันเทิงนะครับ บ่หนี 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 บ่ให้หนีครับ อยู่นำกันสะก่อน เอาทางพี่กับมีอีก ขอบคุณครับ ขอบคุณครับ ขอบคุณพี่สาวนะครับ กำลังใจไอ้คอนบอยมีอีกบ่พี่น้องครับ กำลังใจนะครับ แบ่งปันกันนะครับ ไอ้คอนบอยเพิ่นบ่ค่อยได้ออกหน้าฮ้าน พี่น้องจะบ่เห็นเด้ภาพแบบนี้ บ่เห็นจักเทื่อ นะครับ อ้ายคอนวอยเราจะออกมาแบบนี้นะครับ ในด้านหน้าตาผู้ที่ประดับความสวยงามให้พี่น้องเห็นนะครับ พี่น้องเห็นความสวยงาม พี่น้องเห็นไฟงามๆ พี่น้องเห็นฉากงามๆ นะครับ อ้ายคอนวอยเนี่ยนะเป็นผู้ติดให้พี่น้องเบิ่งนะครับ ขอบคุณทุกความฮักทุกแฮงใจเด้อ มาอีก 100 บาท ขอบคุณครับ ขอบคุณครับ กำลังใจล้นหลามอีหลีเด้พี่น้อง ใจเกินร้อย บ่ฮัก บ่ฮัก บ่แพง บ่มาเด้ครับ อย่าถิ่มกันเด้อ อย่าถิ่มกันเด้ออ้ายเด้อ ขอบคุณพี่ชายนะครับ มันเราคือหล่อแต่หน้าตาดีเนี่ย โอ้ย บ่เศร้าง่ายเด้ บ่เศร้าง่าย ใจหมอลำอยากเล่นอยู่ครับ เดี๋ยว เอาชิ้นสุดท้ายแล้ว เดี๋ยววันนี้เขาลงเบิ่งป่าฝนถ่าย เขาฟังการแสดงต่อได้ ลงบ่มีเขาเล่นต่อเลยครับ อาจารย์นักดนตรีนะครับ ตอนนี้เอาฉากลงเบิดแล้ว ลงกันน่าจะเบิดแล้วเนาะ ทำการแสดงได้ครับ ดีใจพี่น้องครับ ดีใจเห็นพี่น้อง มาอีกแล้ว ท่านนี้มีอีกแล้ว กำลังใจอ้ายคอนวอย ขอบคุณครับ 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 ขอบคุณพี่สาวคนสวยนะครับ นะ เป็นคนงาม คนใจดีนะ มีอีกบ่ ส่งทางหมอลำใจเกินร้อยออนทัวร์ในรอบที่ 6 ครับ พรุ่งนี้ไปทำการแสดงที่สระแก้วนะครับ สระแก้ว แล้วก็ลงนครราชสีมา โคราชนะครับ ร้านมาสีงานไปได้ มาจ้ะแม่ มาพี่เร็วๆ งานมา ขอบคุณครับ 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 กำลังใจอ้ายคอนวอย พี่น้องครับ แพงแบ่งปันเนี่ยนะพี่น้อง เห็นเป็นความยากความง่าย เป็นจังได๋จังสิลงไปได้มาแม่ ขอบคุณครับ ขอบคุณพี่สาวคนสวยนะครับ ขึ้นมาปิดตาหากแท้ มาแม่เอี้ยงานมาแม่ งานมาเร็วๆ ขอบคุณครับ ขอบคุณครับ ขอบคุณพี่สาวคนสวยนะครับ มาเจ้าขึ้นเป็นตาหักแท้ใหญ่ เอี้ยนี่ข้อยเห็นแล้วงานขอหลังเวทีอยู่เนี่ย ไปถ่ายรูปกับหัวหน้าเรียบร้อยแล้ว เป็นจังได๋พี่น้องเฮา ขอบคุณครับ ขอบคุณความฮักความแพงความเมตตาพี่น้องครับ อีแม่จังสิมีกำลังใจให้อ้ายคอนวอยตัว มีกำลังใจนะครับ จากพี่น้องแฟนคลับ บ่ได้ให้แต่พระเอกนางเอกเด้นะครับ ให้อ้ายคอนวอยพร้อม ให้ทีมอาจารย์นักดนตรีพร้อมนะครับ อันนี้คือทีมเบื้องหลังทุกแผนกนะครับ ที่พี่น้องให้มานี่นะครับ ให้ทีมเบื้องหลังทุกแผนกเลยนะครับ เป็นกำลังใจให้เพิ่น ฮักแพงแบ่งปันบ่ให้หนีเด้อพี่น้องครับ ขอบคุณทีมงานกรุงเทพบันเทิง ขอบคุณป้าใหญ่ ขอบคุณครับ จากกองพัน กองพันอะไรก่อน เกินยากแท้ ขอบคุณพี่สาวนะครับ 200 บาท สมทบทุนกำลังใจให้อ้ายคอนวอยนะครับ ให้ทีมเบื้องหลัง บ่ว่าจะเป็นแผนกเครื่องเสียง แผนกไฟ แผนกเวที แผนกทางร้าน พี่น้องครับ เอาใหญ่เราเจ้านับเบิ่งดู ได้เท่าไหร่ บ้านเอบีนับเบิ่ง มีอีกว่าพี่บริษัทสมทบทุนให้ทีมเบื้องหลังนะครับ ทางคุณก็มีอีก เอาไปนั่งไปทางคุณก่อน พวกมันหัวหน้าออกมาให้สิได้หลายกว่านี้เด้เนาะ ใช่ล่ะ ขอบคุณครับ ขอบคุณครับ โอ้ หัวหน้าเราขาอ่อน มื้อคืนนี้มีผู้ใบหำเราแม่นเราอยู่เทิงหั้นแม่ อย่าหาเฮ็ดแบบนั้นเด้อ มื้อนี้เจ้าของเรามาเด้ ถ่ายรูปกับข่อยแน่ มา มาถ่ายรูปซะกัน ถ่ายแต่ข่อยผู้เดียวนี่ ถ่ายแล้วอย่าลบออกเด้อ ขอบคุณครับ อ่ะ ถ่ายรูป 20 บาท ถ่ายเบิดคืนก็ได้ 20 บาท ขอบคุณครับ ขอบคุณครับ ขอบคุณพี่สาวนะครับ เอาเงินที่พี่น้องให้พิธีกร พิธีกรไปใส่อ้ายคอนวอยด้วยกัน สมทบทุนนะครับ ได้จักบาทแล้ว ครับ 3,400 3,540 บาท ครับ พี่น้องครับ กำลังใจล้นหลามอีหลีเด้ เฮ็ดจังได๋จังสิได้พอหมื่นเนาะนี่ กำลังจกตึมอีก ตึมอีก ตึมอีก นั่นแม่เบิดไปแล้ว บ่มีค่าแท็กซี่กลับบ้าน เฮ็ดจังได๋บัดนี้ ไม่เป็นไร เดี๋ยวลูกชายไปส่ง 3,600 3,640 บาท กำลังใจให้ทีมเบื้องหลัง พี่น้องปรบมือแน่ พี่น้องครับ กำลังใจอ้ายคอนวอยให้ทีมเบื้องหลังนะครับ ขอบคุณความฮักความแพงพี่น้องนะครับ ฮักหมอลำใจเกินร้อย ฮักหัวหน้าบอย ศิริชัย ฮักศิลปินทุกชีวิตของหมอลำใจเกินร้อย เบื้องหน้าเบื้องหลังนำเด้อพี่น้องครับ กำลังใจนี่ดีใจอีหลีต่อพี่น้องครับ มา น่าจะไม่มีลมแล้วเนาะ พี่ๆ นักดนตรีครับ มาเข้าประจำการเลยนะ เอาขึ้นเท่าไหร่ เอาขึ้น 40 เอาใส่ให้มันเป็นเท่าไหร่